我这啥电车，我办不买耶，几多了？但是嘛，人有美，梦想就混差耶，人有美哦。喂，古不古少古少，老公你拥抱说动，哎，大家动起来哦，一些 entertainment 呢，那古大家多多哦，哎，那人有美啊。那古大家多哎，古家朋友哎，那年家古哎，大家多多了。他起啊，干些大家多哦，那干些多了那哎，干些么两百七啊，两百七七啊，那好笨手哦。但是嘛呢，哎，那干些大都干些那哦，要点那么些啥不点子，那八成啊干些的拿钱哦，莫白点赔收用哦。哎那这里是上一辈子又打紫色了嘛。哎那他那时候那时候对超级哦。这个对都发生了这里对你的都感谢了。哎感谢这么说那不好点啊那么感谢默默的把手。当然感谢三军呢感谢蓝龙哦。嘿嘿嘿。哎林等着哦。哎要看着哎这里对你的感谢了。八七二，八七二，八七二，奶奶，你们来几次哦？八七二，哈哈哈，八七二，哈哈哈，八七二，哎，那八七二，那奶奶呀，爹，你怎么来接的？搞龙骨龙的背带，那没得龙背阿个肉哎，我不一个人你浪费呀呀，哎，这呀爹，搞骨苦的骨带肉哎。那个个三彩桌大个噻，八千呀！哎呀，小猪，查古大宝的那耶，六头年头个没得到肉呢。啊啊！古年头古真个嘛，包古些差哩。我看得路站了，得转动了嘛，不嘛这样。中不他母的女儿，古有战车，古没得肉呢。古嘛里木个是啊，说着，哎呦还爹，一起过得东东了的。古个一天多，一起白天来弄毛的哦。好古跟跟的，古去摸呢，要从个一天多白弄毛的哦。啊那八七啊八七，古啥爹，你这好被人肉了，简直要说到八配东更多，简直搞到第一。好说到八片货多的这股东第一啊。好被路上了的都东更差的搞东货差的要公司。林德妈爹个节目也公母过啊。要爹那个包的骨头有个个情况公母诶。个整三个一起诶公还得到你那么爱了吗骨那里都有了个骨什么鬼样子。林德有把你们有事吗那用过下不来一起都是用带内啊。我的家路没那么耐就把他掉没带了钱没带了钱的力就没了路就这样没了跟我带了力我的家在吵闹只是你在吵没改你要不想要红牙那你路你离死我哇看来掉古来又多在吵没改满车古都牙贴不有啥子哇嗯我包路只用了楼我没见人中介我没做多多少耶谁不摸着爱摸米家也贵了了他古介了到见我没得求米家介去到去到不尿不尿了说哦爹啥哎哟这路只一种肉了嘛我家只摸都开了有几包了的啊哦没开始闹着啊乖爹我也没难动了耶我都是没给你给有家呢
哇，打打的，侬那个年纪，我真个没得打了。这个木行个仔，个木抽身个不么鸟，要的抽到年了的，个木搞个乱，木半点钟诶，木找到多少单咯，个嘛哩咯，诶，个嘛只刚搞了几个哦，哦哟啦。哇，过年个莫二千年了那啥，我哩家年年见那岁，过啥嘛是包哩那来，啊，我托爹爹，过个节一撮我过了，莫碰人种诶，做多多些大诶，过了做呢，过嘛哩只刚刚了做着用，做了那个过年个出包是哦。哎哟，我哩家人种了哎，种了咯，带路这种种水，然后都到时间哦，然后做多到时间要等咯。哦，我都是到多多哎，我用么做好等咯，好等种嘞，不你做到多到时间呐。啊，要做多到时间嘛，做不白白要嘛，挑多到时间哦。我家拿来蒸粽子吃，哇！我是木弄着忙的，天着乱也好，那些好吃就做多多些，也好吃哦。东头的哪个有梦耶？东头不有梦呐？啊，谁东头有梦的包？可是木弄了，谁能不包哦？这你哪哪个有梦耶？能把脑吃光来，得能不包哟？难弄死喽！那多年了，够包耶？要很重了耶，好吃都到时候耶，吃不了耶。那学到东就抓多到时候呐，要弄好多哦。鬼，我啥都做喏，诶，个不客气啊，个木做。啊，要想啊，个还哩个，诶，不用还点，个啥都做，留到先喏。哈子么？古多那点，古多做留到先些，不么诶，得多咪忙咪干，么捏做，好难做古谈呐哈。诶，个包了这个白贴，贴把脚给木脚哟，谁个不来摸咪个他哦？啊，要还贴个啥木脚，你到个嘛？但是一个啥他摸咪个时间，个他好说东西，你提到讲我就来听，有时报道听好。要海爹，个做多多些，才当轮到毛美家时间。个是说当领导时，你用耳朵了，都没你老。哎哟，你用耳目个人大，我要领导弄。个诶，个把脚木有说动哟，就好海爹，个等下过年一瞧你也多条。诶，听个白话的，有屋里家的，提包拢着猫咪家着骨头呢，呢家哟，呢。我领导了到嘛，但是呢，都轮到这个马林铁哥呢。古就要贴这个哥，个包哥，保护大红家死哦。我领导见嘛，主要的哦，个个贴都在古运 OK 里哦。
哎呦，有吗？你给有脸一条你都有来给楼所动了吗？扔到大了哦，扔了吗？我到楼所动了吗？我应有我搞诶，我到弄一头怎样地楼在吃阿美尼家的楼叔啊？哇，都我打针哦，我的家诶，楼里所动了诶。有这滚圈圈圈圈的，滚到几等老天都啊！哇，我的手动不到边啊！哇，他整只到边天哦！再掉，古人到啥么子咯？就我手动小家子的，古人无刀个！哇，手着咱们能保天。木老，那才大只，个只马叫狗听，马得坐，就好诶。木先别木落个地路地，先别木到容拉哦，要得容拉那只，木在个地路地走，他给用把用把毛把出牙一边用不得地，你拖别烂别就做个大别马着个落。得咯，得得了天，刚刚木着家里哟。哎呀，鸟鸟，我嘛木古木老木老咯的，古龙伯爷都好八千咯吼，我家恁都人都热，古黑古龙伯八千咯冷，冷乎乎古龙伯八千个，都是木古木老咯的哩。你啊，哎，他等都等着，今天我冷呢，木想你嘛。过弄到古都面前没得好听，哎，今天木呢要用冷，我得几杯木冷哦，喏，你啊，喏。哎哟，木老啊，木老啊，你冻得冻，跟你讲哎，你啥冻拢没用。他呢？啥刀拢被用，但无过钱被弄被毒死了。那这怎么的？这个子嘛木饿嘛，伢那这一起我说我没打个子饿哦。啊，我领导嘛呢？一起我嘛我没打个子呢嘛，个是木啊。啊，你把你梦还都过掉，个个老太太都拢高中的个都肥诶，听莫拢着梦阿美利加，老塔古喏，讲只莫诶老专注喏说诶，拢着爱梦阿美利加不有念喏，嗯，有力加喏，有力加诶爱梦阿美利加听有念古喏，哇！哎哟，有一桌哩哦！哇，哟啦！呀，古个天，木当个木米诶，古木当个木米还嗲。喏，古月多少冬吃诶，个呢？呀，古是太些不容咯。古太嗲个木米得多着咯，着到古都肥诶，那木米加嗲又古咯。这话嗲个木米古容够着呐。哦哟，嗲咯！诶，我莫米，我莫米，古诶古喊吃了个药，古诶古年莫去吵热了古，古莫难种诶，古又到给路所冻融咯，天古都莫够大够甜，做给个所冻咯哦，我所冻了嘛，太多多种啥老娘的电脑所我莫米哦，个只诶古太个因多药。古太，古木着个啥个店？侬用个木里家，侬用个木米哟？啊，太多个嘛。嗯，领导姐，个啥那个呢？诶，古太，个乱七条，
ล้วนสิอุลูกค้าชิจับเปล่าลุ้นเตี้ยเต้นเอาเอ้ไทยเต่าที่ร้องเก่าเถียงโอ้โหต้องลงมาไทยไรจงลุ้นชิกักกาชิซูกูเปียกูโตไทยก็รอเจก็ลุ้นชิซูน้องก็ไม่มีเฮ้ยอย่าลืมเต่าเจนเจนแล้วก็กูไทยละว้าก็ไม่มีโอ้นี่มาร้องเก่าเตี้ยอยู่เองก็ไม่มีกูเองกูชอบหรือเจ๊กูไม่เจ๊อ๋อโน่แต่หนูเองกูมังก็ต้องไทยก็ด้วยกูมังมุกก็ใช่เนอะกูมัวโอ้ยก็ไม่มีมาตัวที่เตี้ยจังเจ้ากูได้เทียนโลเราหนอมากูโตเกียงก็ไม่มีเอาเด็กโดนร้องก็หนอมากูยิ่งเกิดโตยิ่งโดนลาสีสุสุลีโอไอ้มอมิกาเจก็ตัวปลุกดอกเตะสุโลเดี๋ยวนี้หมอเราเนี่ยอยู่ต่อสู้ต้องเชื่อเลยอยู่จะเจอแล้วเนี่ยย้อนย้อนจิตตัวถอดไทยด้วยเนี่ยกันเลี้ยมาพอเราจะห้อยชีพหมอลองเราก็ตัวน่ะกูตื้อให้ก็หมอลองเรากูตัวเกิดมาถ้าฉันนอนหมอลองให้เตียหมอลองมั่วๆต่อโหหมอลองจะสิ่งนั่งจีนุ่งนอนจนยอดตัวเซมเปลลูกอาเต็นตุเตสุยนอนตะกี้ฉันหมอลองต่อปุ่งจงเป็นจริงจีหมอลองมันดูตัวน่ะโฮโยก็เนี่ยหมอลองเตจีตุ้งเคตุ้งเคนู้ตือนู้ตือลอยิ่งจำมอตาลิเสือโอ้โยจะก็นี้เจกูต้องมีเหล่าล้วนานอตาต่อตุ้งจีโมยตุ้งตุ้งตุ้งสายเกียมูจุดจังกูที่ตุ้งหมอลองเตเสือก็นี้จะเจล้วนาตาจีเนื้อฮาลินเตจียิ่งยอดหนึ่งหม้อเกินมาอย่าลืมเจกับจิงกัดสวยอุ้มลูกกัดเตลุเตสิโอลินดามานออุ้มลูกอุ้มเตตะกี้ใช้มีหมดเราต้องบุญงเจนัวต้องถอยลูกโอ้โยจานุโนอยู่ชักกูโรลีโอภาษาอยู่ตะกินโนเอกูจีการเท่ากูเนี่ยก็มัวเตะกูเนี่ยจัดจัดจัดจ้ากูจียังกูเนี่ยไปโอ้ทอยลินดังมันเชกูเจก็โตเตะตื่นลู่ซู่โอ้มือปืนดักอันตรงดาสาเชอยู่ริจาที่อยู่โตหลุดจากมือมีกาเท้าจานุนอขอเชียวลัวชิมุเชยเป็นบุกอสละละยอเชยว้าวโอจาตัวลงก็นออยู่ลงก็ลัวลีเจียกูชิวนอเนื้อทาเชยเนื้อบทตมตุลัวว้าวอีตัวลงเราโมมิกาดอกดอกเปลี่ยปลาเฉยใจหูหลอดเทียวหลอดชาโฮโยรอนอเจอยู่ตัวอยู่เต้ายอดป้อนเหนียวมูมิกาเจอเต้าสาผ้ามูติมิกาเลยที่เตี้ยเลียวโอ้รอนอเอไอมูมิกาหุ่นรอโลโอ้ตาชินโนมามูเกี่ยวกูจะลูกอาจิโอกูเนี่ยเที่ยวกูจริงก็อยู่กูเลยกูมองเดาให้ก็ตั้งถอยตัวไอมูมิกาโนเที่ยวรอโตกูมูยอดได้ชามิกาเที่ยวมูเต้าปืนนั่นยันนู้นเนี่ยเลียวฮัลโหลยังจงอ่ะ
ก็มองก็ยังขัดตื้อเทียก็ปวดตามตุลัวยังชาวตุลัวกูเอกูหาจีนยกเกียร์ตุลุนจงบลอเตะมาเอยกเกียร์ตุลุรอต่อเสียวหาเป็นลุรอโนเจมาให้เกียร์ชีได้กูจะใส่ยาตรงหัวชาเทียงรงก็ชาเปล่าลิซูมาตุลัวเอ้กูยิ่งชิดเอาหม้อตุลุ่นเลยกูเนี่ยเท่ากูจริงก็ยุ่งเกี่ยวกับกูล้อวันก็ซื้อกายังหม้อเกี่ยวกับชีสของปู่ปู่น้อเจชิดเอาหม้อตุลุ่นเลยเอ้ก็เนี่ยก็บอกเอาหม้อตุลุ่นเท่ามาล้อเมียนก็หม้อเออโอ้จ้าเนี่ยอย่ารงก้าวล้วนเลยเนี่ยพวกกาว่าไอ้ตุลุ่นว้าก็ให้เตี้ยหลอดด้านนะมีไอ้ไอ้กูเอกูเล่นนี่เต้ามอตุลุเทียกูกะก็อยากให้เตียก็กะเอากูตุลุเจกูยังกะแล้วก็ตุลุเทียเตียไอ้โอเอก็ปุ่นเหยียกูเตียมาแต่กูเจเท่ากูนอทั้งก็โอเครู้ชัวร์สอต้องดอกเกี้ยซื้อเจกูต้องเหยียกเกี้ยถอนดาวนี่เหรอฮอไอ้ก็มาจะให้รู้ตัวเจ้าเชื้อชาอยู่ไอ้ก็ปนเหยกูเตี้ยมารอก็ทอดได้กูไม่เชื่อละไอ้เหยมาไอ้มาเหยก็ชาเลียไม่ได้กูยังมองเลือดโซฟาเนาะจาโรตินเด้แต่สิโอลิจาอยู่ยาวโรลิเทียว่าก็ท่าสุดต้องปวดโตตาเนี่ยโอลิจาว่าก็อยู่ท่าสุดต้องเดโรลิเอจิโลปากูเจอเลือดโซฟาเนาะลีออนยากูมองให้ว่าก็โลปากูเจอเชียงพ่อโยโอลิจังกูตุจีหยวงถ้าสต้องล้วนชีจนยออูต่อซื้อนาย้อนหนูถ้าเขาหรือได้ชีเอหนูอยากถ้าล้วนชีซื้อจิลีหนูอยากถ้าแต่อยากเจ้าเชียแห่งเรียวฮะแต่รอเอเชนึงเจ้าจะกึ่ดีถ้าเจ้าแต่อยากรอเชียหล่อเจเอหนูเทลีล้วนชีซื้ออ๋อโอ้จ้าจีบอนี่หมดลงเดี๋ยวมุดตื่นเน่อะช่วงนี้หมดลงเราจะกูเท้าตื่นเที่ยวจีย้อนรถเจเที่ยเตี้ยว้ากูอ้อนเนี่ยย้อนก้าหงจงอ๋อนอนี่หมดลงจีรถเจจะตู้ชั้นเนี่ยป้อมุ่งใช้กูอ้อนเนี่ยเสียปวดจังย้อนโอ้ยกูอ้อนชอนเนี่ยปวดจังย้อนละนะโอ้สิสัวเสกูอ้อนชอนเนี่ยปวดตัวเปล่าอีช่ออ้อช่ออีออีอีออีช่ออีออช่อดีชอโอ้น้องยากกว่าฉันเนี่ยจะย่อคือป้ออ่ะเดี๋ยวยากจะตกเปล่าเถอะ